ކުށްކުރި ފަރާތްތައް ފާހަގަކުރެވި، އެމީހުންނާ މެދު ފިޔަވަޅު އެޅުމާ މެދު ރިއާޔަތްކޮށް ގޮތެއް ނިންމާނެ ކަމަށް. އަޅުގަނޑު މިއަދާ ހަމަޔަށް ވެސް މި މަސައްކަތް ކުރީ މިކަން ހާސިލް ކުރެވޭތޯ. ނަމަވެސް، މިއިން އެއްވެސް މަގްސަދެއް ހާސިލް ކުރެވޭ ގޮތް ނުވުމުން، އަޅުގަނޑު މި ކޮމިޝަނުގެ މެމްބަރެއް ގޮތުގައި އިތުރަށް އިނުމުގެ ބޭނުމެއް އޮތްކަމަށް ނުދެކި، އަދި މިއީ އަޅުގަނޑު ހިލޭ ސާބަހަށް ގައުމަށްޓަކާ ކުރި މަސައްކަތަކަށް ވާހިނދު، ރައްޔިތުންގެ އުދާސްތަކަށް ފިނިކަމެއް ގެނެސް ނުދޭނޭ ކަމެއްގަ އަޅުގަނޑު އިތުރަށް ޝާމިލްވާން ބޭނުން ނުވާތީ، އަޅުގަނޑު ކޯނީގެ މެމްބަރެއްގެ މަގާމުން އަޅުގަނޑު ދާދި ދެންމެއަކު އިސްތިއުފާ ދީފި.